세상에서 가장 아름다운 꽃, 이해인 세상에서 가장 아름다운 꽃은 바로 당신의 얼굴입니다. 세상에서 가장 눈부신 태양은 바로 당신의 미소입니다. 세상에서 가장 빛나는 별은 바로 당신의 눈입니다. 세상에서 가장 즐거운 노래는 바로 당신의 콧노래입니다. 세상에서 가장 풋풋한 과일은 바로 당신의 입술입니다. 세상에서 가장 편안한 나무는 바로 당신의 어깨입니다. 세상에서 가장 풍요로운 들욕은 바로 당신의 가슴입니다. 세상에서 가장 부드러운 바람은 바로 당신의 손길입니다. 세상에서 가장 멋진 춤은 바로 당신의 발걸음입니다. 세상에서 가장 설레는 약속은 바로 당신과의 만남입니다. 세상에서 가장 듣고 싶은 소리는 바로 당신의 숨소리입니다. 세상에서 가장 갖고 싶은 보석은 바로 당신의 마음입니다. 변함없이 함께 해주는 당신이 있어 언제나 나는 행복합니다.